আমার, যে গরম ফালাইছে, ইতা গরম তো জারার মতো না, ইতা গরমে মানুষ মারা যাইবা, হ্যাঁ? বুঝা যার ফিরিস্তা দুজখর দরজা খুলিয়া রাখে, আর দু দু ডাকিয়া খালি গরম লাগে। অনো বাক্কা ছায়া আছে, অনো বই, বই এক কাপ চা খাই। কে বেড়াইছা? দোকানে গিয়া কিতা করতে? এনে বিস্কুট? ওই, ওই, ওই দেখ, চা, বিস্কুট, বন, কেক হকলতা আছে। কিতা খাইতা খাইলা? এমন নাই। ইতা বিস্কুট কত রে? কিতা বিস্কুট কত করি? ইখান কিতা দোকান নি? বেল্লাত্তি যে আইয়া টান মারি দিলা বিস্কুটো। ইয়া, দেখরায় নি, ও তো বাদ মানুষ আমার জীবনেও দেখছি না। ব্যবহার বেলে না। ও মনাই, দোকান দিছস বালা কথা, ই রাগ চুক করস কেনে? মাইনষর লগে খারাপ ব্যবহার করস কেনে? আমরা কিতা বাকি নিমু নি? লগে টেকা আছে। এ বেটা বেবাট খানো, ইখান দোকান নায় বেটা, আমি কুনু কিছু বেচি না। এই, দেখরাম দোকান লইয়া বাগাই রে, এখন কস দোকান নায়। ইতা কিতা মাতস? মাথা ঠিক আছে নি? মনে করে আন্ডা ইতা নিয়ে টেকা পয়সা দিতাম না। টেকা পয়সা দিমু, আন্ডা বালা আছে। এ খবরদার, খবরদার কইয়া দিলাম, বিস্কুট আর দিবে না। তোমরা দগ্গে হুনো আমি এখান কথা। ইতা আমি বেচি না, ইতা আমি নিজে খাই, বুঝছো? এ, তুই খাস? হ্যাঁ? রাস্তাঘাটে ওটা খাইনি। তোর কিতা বউয়ে বাড়িত চা বিস্কুট দে না? বউয়ে মনে করে ঘরো চা বিস্কুট কুনটা দেয় না। অউলান করতে করতে চুরি করি লইয়া আইছে বাড়িত কিনা না। এ তুই যা, তুই মাতিস না। হুন রে ভাই ফাহাদ, তুই বুঝদার মানুষ আছস, তুই বুঝবে। আমি কয়দিন আগে আনি সিলেট টাউনো গিয়া বড় এক ডাক্তর দেখাইছলাম। ডাক্তরর নাম অইলো গিয়া আব্দুস সামাদ ফটকরি। ডাক্তরে আমারে উঠিয়া কইছইন, "মনাই মিয়া, তুমি বারর কুনু জিনিস খাইও না, কারণ অইছে তুমার পেটর মাঝে ডাইজেস্ট অয় না।" এর মানে অইছে কি, আমি আনি বারর কুনু কিছু যদি খাই, আমার হজম অয় না, বুঝছস নি? আমার মেশিন দুর্বল, অতার লাগি তো আনি খাইতে তো অইবো, তার লাগি আনি ঘর থাকি সবতা লইয়া আমি বারে বার অই গেছি। আমার যেবলা পেটো ভুকে ধরে এবলা খাই, চা, বিস্কুট, পান, সবতা আছে, ব্রাইট। ইয়া, দেখরায় নি বড় সাব, আমি বিস্কুট খাইতাম না করি কিলা মিছা মাতে। এরে চার দোকানদার, আমি তুমার বিস্কুট টান মারি নিমু, দেখি তুমি আমারে কিতা করতে পারো। হুনলায় নি গো সোনার মাই, রাইত পাইলে খেতা নাই, খেতা নিল খে, বসনর বিলাই না কিতা করছে, আফজলর মুখো বুচ্চুতি মুতিছে রে। বাপে না গুতে সুঙ্গা বড়ি মুতে, বলেন ডারি কুন জাগা দেখাইরা? তোর বাপর ঘরো অইলে নে চাই, তোর বাপর ঘরো অইলে নে। এ মনাই, বাপ তুলি মাতিস না, নাইলে খুব অসুবিধা অইবো। এ বেটা, বাপ তুলি মাততা তে কারে তুলি মাততাম? তোর ভাইয়ে দেখরে যে লম্বা লম্বা মাত মাতে। কিতা এমন কথা কইলো? এ বেটা, এই তুই আগুয়া দেখা যায়, বিষয় কিতা, তুই মারবে না কিতা? হ্যাঁ? দেখিছো? সো মার। এই, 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 দেখিছো আমার? কিতা এমন কথা কইলে? হুরু মারা মার। একটা দিলেই নাকি তইলো? তুই আমারে মার। একটা দিলেই নাকি তইলো? ইয়ো তো এ, চুরর বাচ্চা, আমার বিস্কুট দিয়া যা, এই, এই, আমার বিস্কুট দিয়া যা। এ, চুরর বাচ্চা, এ, চুরর বাচ্চা, বিস্কুট দিয়া দে। এই, বিস্কুট দে, বিস্কুট দে। বাচ্চা, চুরর বাচ্চা। বাচ্চা, এ রে বাচ্চা, এ রে, এ রে। ওরা গোর বাচ্চা, বিস্কুট দিয়া যাইতে কইছি রে। আমার সাদা দিলে কাদা লাগাই গেলি রে বন্ধুয়া, সাদা দিলে কাদা লাগাই গেলি, চাতুরি করিয়া মরে বান্দিলে ফিরিতের ডুরে, চাতুরি করিয়া মরে বান্দিলে ফিরিতের ডুরে, বিচ্ছেদ সাগরে ভাসাই গেলি রে বন্ধুয়া, সাদা দিলে কাদা লাগাই গেলি। ফিরিতি আমি বুঝি নাই, তুই ফিরিতি শিখাইলে তাই, তুই নিষ্ঠুরে কেমনে কইরা ভুলি। কত না সুহাগ করিয়া হাউসের ফিরিতি শিখাইয়া, কত না সুহাগ করিয়া হাউসের ফিরিতি শিখাইয়া, বিচ্ছেদ সাগরে ভাসাই দিলে রে বন্ধুয়া। দূর, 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 মাইকির ঘোড়া, দূর, দূর যা, দূর যা। ইয়াল্লা, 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 খাইলা রে, কি গুড় মুরগি বে? এ, কি গুড় মুরগি বে? গুড় না, ওই যে আমার গুফর জানি বালা, ইদের বাজি নাই। মাইদের ওরার যা, ও ভাই, আইয়া মরুন। এ কইবে? এ, দেখো চাই বাসিনা, কুন সময় ইটা কইলাম, এগুটা চা দে। ও ভাই, বাড়িয়া যাইতাম বাজারে দি। এখনো চার নাম নাই। ঘরে গিয়া কিতা উঠিল? কি কইছো? তো চিল্লাচিল্লি করে কিতার লাগি? ও গো সরস্বতী বুঝির মা, আমার চা কই? আমি সময় কাটলো এক ফুটা চা খুঁজলে পাই না। আমি কিতা ই ঘরর মানুষ নায় নি? কিতা বেটি বৌমা? তোমার হউররে কিতা চা দিছো নি তুমি? আম্মা, চা কিলান দিতাম? ঘরো তো দুধ চিনি কুনটাও না। ইতা কিতা মাতো বেটি? বেবরকতি ঘর অইগেলো নি? কাইল নু চার বাজার করলাম। ইতা বিসমিল্লাহ কইয়া দিও ডেগর মাঝে, তেউ বরকত অইবো। ই কুনতা নাই, ঘরর মাঝে কুনতা নাই, কাইল আনলে আইজ ফুরাই যায়। ইতা কিতা কুনতা বুঝলাম না। কাইল বাজার আনলাম চার। ওই, ওই, খালি রাইত তোমার হউরে চা ফুটা দিলায়, আর বাকি দুধ চিনি গেল কই? আম্মা, আমি কিতা করতাম কউক্কা চাই? আপনার ফুয়া নানি ফ্লাক্স ভরিয়া সব দুধ চিনি দি চা বানাইয়া লগে বিস্কুট বাস্কুট সহ লইয়া বারইয়া গেছইন গি। হুনো চাইবা, আলামুলার ফুয়ায় করলো কিতা, ই ফ্লাক্সো করি চা লইয়া যে বন্দো গেল, কামো উমো গেছে না কিতা? আর কাম পাইছে না। তুমার ফুয়া নি মনাইয়ে কামো যাইতো গিয়া। ও বেটি, মনাইয়ে কিতা দোকান এখন খুলছে না কিতা? জি না আম্মা, দোকান খুলছইন না। অউ যে ডাক্তারে না করছইন তানরে বাইরর খানি উনি খাইতা না। অউ তাইন চা ফ্লাক্সো করি আর বিস্কুট বাস্কুট লইয়া বারইয়া গেছে। মাইজি, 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 কিতা অখানটা আবার ফরমাও চাই, আবার ফরমাও, মানে কিতা কইতো তারে? অউ যে ডাক্তারে না করছইন বাইরর খানি খাইতা না। অউ তাইন ঘর থাকি আর কি ফ্লাক্স ভরিয়া চা লগে বিস্কুট সহ বারইয়া গেছে। নবাবর ফুয়া, নবাবর ফুয়া, চুবি চৌধুরীর ফুয়া, চুবি চৌধুরীর ফুয়া, ডাক্তারে না করলো করি অখন ঘরর জিনিস খালি করিয়া বারা নিয়া খাইতা নি? ও কিতা মাতে? আর অতা কাণ্ড করে কিতা? যাও রে দুখ, এগুতারে মানুষ করতাম পারলাম না, এগুতারে মানুষ করতাম পারলাম না। হে ও মন্তাজ আলীর ফুয়া, ইয়ো হকলতাত কেনে ক্ষয়ক্ষতি করে বাঁচি না। ই আমারে বুঝা যায়। আচ্ছা রে, অখন আর চিল্লাই না, হে আইলে মাতবায় নে তার লগে। আব্বা, এখন আর চিল্লাইয়া কিতা করবা? তাইন বাড়িত গেলে আপনে তানর লগে বুঝাইয়া মাতিও। আর জানইন তো আপনার ফুয়ার রগ এক কেসা তেরা। আর এখন যদি ইলান চিল্লাইয়া মাতইন, মাইনষে হুনলেও তো শরম। কিওর বেঙ্গর শরম? আমার মিজাজ করিলার গরম, তার মাঝে নাই এক জরা হায়া শরম। অউ যে ফ্লাক্সো করি লইয়া যার, মাইনষে দেখলে কিতা কইবো? মাইনষে দেখলে কিতা কইবো? বেত্তমিজর ফুয়া, বেত্তমিজর ফুয়া করে কিতা? ইয়াল্লা, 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 হুরু থাকতে মারছি না গো জানু। খালি উঠা কস হুরুতাইন্তরে দাবাইলে ইয়া কাঁপি যিবো। যদি জানতাম ইলা তে তোর ফুয়ারে আমি টিকনি মারি মারলাম নে। আচ্ছা, কও চাইন, অখন আমি কিতা করতাম? আমি কইলে কিতা সমাধান অইযিবো নি? তুমার ফুয়া আইলে মাতবায় নে তার লগে। সব সালমো লবণ দে, সব সালমো লবণ দে। আর ঘটনা ঘটি হারলে তুই কুন্তা চিনস না, ফিরানি যার। আমি অখন বাড়িয়া যাইরাম, তোর ফুয়ারে যেন পাইমু, বিশ্বাস কর, বলর লাখান উস্কাইমু। এর বাদে আমি ঘরো ইকানো থই যে আমার বিড়ি, বিড়িও দুই একটা কম পাই, এ কুন্তা করে নি অখান বুঝতাম। বিড়ি বুলে তাইন কম পাই, আমি তাইলে এক মাত মাতলাম। তুমি রকম আইও, তারে বুঝাইও, মনাই একবার আমার পাগল বানাইলার। তুমার ডাকাইত ফুয়ারে গো মাই আমি কিতা বুঝাইতাম? কুন্তা বুঝানিত গেলে আমারে বেইজ্জত করিলাইন। আর তানর চউখর বায় চাইয়া মাততে আমার যে ডর করে। ও বেটি, তুমি ডাকাইত কারে কও? আর আমার ফুয়ায় কিতা ডাকাতি করছে গো, কও চাইন? মাই গো মাই, ফুয়া তো নায়, লাগে আগুনর লুক্কা। আর চউখর বায় চাইলে লাগে বাঘর চউখ বারা করি আনছইন। কেনে যে আমার আব্বায় কেনে বিয়া দিলা। ও বেটি, তুমি ইতা কিতা মাতরায়? আমার ফুয়া যদি পাগল ছাগল অই থাকে, তুমার তো আমরা কুনু অভাব রাখলাম না গো মাই। আম্মা, অভাব রাখরা কিচ্ছু ইখান আমি কইলাম নি। তুমার ফুয়ায় যে উল্টা পাল্টা মাত মাতইন, ইতা হুনিও তো কিতা করে। কিতা কইতাম গো মাই, আমরা সহ্য করতাম পারাম, আর তুমি সহ্য করতা পাররায় না, নায় নি? যা দেখাইলায় আর কি। আমি পুড়তে পুড়তে হইলাম সারা, কলিজায় আঙ্গারা গো সখী আমি প্রেমাগুনের পুরা। তোরা আর আমায় জ্বালাইস না গো সখী আমি প্রেমাগুনের পুরা। আমি পুড়তে পুড়তে হইলাম সারা। আমি পুড়তে পুড়তে হইলাম সারা, কলিজায় আঙ্গারা গো সখী আমি। ওবা, মনাই মিয়া সাব, দুইটা চা দেও। ও আন্দু, আর কুন্তা খাইতে নি চার লগে? না রে বউ, আন্দু মিয়াও চা তো, বুঝছো নি? খালি চা উঠে খাই। এ রে, তুমরা আমার কিতা? আমি তুমরারে চা খাওয়াইতাম? আমি কিতা চার দোকানদার নি রে, হে? বিজাঙ্গার বাচ্চাই। বুঝলাম না রে, ফানি বেতরার ভাই কিতা মাতে? ও নাই, তুই কিতা চার দোকান দিছস না নি? দূর যা, এ মতো দোকান পাইলে কইতা, কিতা মাতস বুঝলাম না, হে? বাবা, চার ফ্লাক্স লইয়া চক্কর দিরায়। এর মাঝে বন রুটি, বিস্কুট, আর দেখা যায় পানর বাটা, আবার কইরা দোকান নাই, কিতা মাতো ইতা, হে? ও নাই, সিস্টেম তো খুব ভালা করছো, সুন্দর সিস্টেম। ওই, ওই। ওবা, মনাই মিয়া সাব, তুমার এতে মতই টেকনিক ফেল। এক কাজ করো, মচমচা করি দুইটা চা দেও ভাই। চা লাগাও। চা লাগাও। মতই, উল্টা পাল্টা মাত মাতিয়া মনাই মিয়ার মিজাজ করিও না গরম। ফেলাক্সি বাড়ি মারি করিলিমু নরম, ফাইলিবে পাবলিকর গেছে শরম, বুঝছো? আমি যে কইরাম ইখান দোকান নায়, তুমার কানেদি কিতা হুতের না নি, হে? ও মনাই ভাই, হে? ইগু দোকান নায় তে চা বিস্কুট ফেলাক্স লগে কিতার লাগি নি? এরে, তে হুনো ঘটনা তুমরারে কই, ইগু টানাটানি করিও। কদিন আগে আমার পেটে রে ভাই, অলান মুড়ামুড়ি করে, আমার আর কি জাম বুঝা যার পেটর মাঝে লাগিয়া, বুঝা। আচ্ছা। বাদে আমি গেলাম ডাক্তরো, সিলেট বড় ডাক্তর। ডাক্তরর নাম অইলো গিয়া আব্দুস সামাদ ফটকরি। তাইন ফট করি আনি রুগীরে দেখিলাইন, অতার লাগি রুগিন্তে তানরে ডাকইন আব্দুস সামাদ ফটকরি। ডাক্তরো যাওয়ার বাদে ডাক্তরে আমারে চেক আপ করছে বালাটিকে, এর বাদে অইছে গিয়া টেস্ট দিছে, এর বাদে আমার গলার ভিতরেদি ক্যামেরা হারাইছে। নল হারাইছে। ওই, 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 হারাইয়া টিভির মাঝে আনি আমার বর, কলজা, সবতা আইছে। অখন নানি বেটা নানি পরীক্ষা নিরীক্ষা করিয়া উঠিয়া কয়, আমারে আল্ট্রাসাউন্ড করছে। করিয়া উঠিয়া কয়, তুমার তো আনি পেটর মাঝে যায় জিনিস অইগেছে। তুমার যে পেটর ভিতরে যে মেশিন আছে, মেশিনে অলান চাপ্পালো বাড়ি দেয় না। অখন তুমার কুনু কিছু খাইয়ার লগে হজম অয় না। ও ডাক্তরে উঠিয়া আমারে কইলো, তুমি বাইরর কুনু কিছু খাইতে পারতায় না, তুমি বাইরর কুনু কিছু খাও, তাইলে তুমার পেট ফুলি যিবো। পেট ফুলিয়া সিন্নির ডেগ অইযিবো, তুমার গ্যাসর সমস্যা করবো, পিছ দুয়ারেদি বায়ু যাইবো। আচ্ছা, বায়ু কিতা? হায় রে হায়, বায়ু চিনস না নি? না। ওই যে বাতাস বে, ফাদ, ফাদ। আচ্ছা, বুঝছি। উঠিয়া কর ফাদ যাইবো, হুনতে কইছে ফাদ যাইবো। ও নানি আমি চিন্তাধারা করছি, বারর কুনু কিছু খাইতাম না, ডাক্তর সাবে যেহেতু কইছইন। ও আমি তো রে ভাই, তুমরা জানো, চার খুব নিশা আমার। চা যুদি মিনিটে মিনিটে খাই না, তাইলে আমার মাথায় কাম করে না। ও ঘর থাকি চা, বিস্কুট, পান সবতা লইয়া বার অইগেছি। আটমু চা, বিস্কুট খাই। ও মনাই, বুঝছি তুমার কাহিনী। তুমি ডাক্তার দেখাইছো আব্দুস সামাদ ফট করি, নায় নি? চা দিলাও দুই কাপ জট করি। জি না, তে ইতা মাগনা আইছে না। দুধ চিনি চার পাতার লাগি মনে বাবা মন্তাজ আলী ঘর দুয়ার ভাঙ্গিলতা, বুঝছো? দুই কাপ চা খাবাইলে রে বন্ধু এমন কুন্তা অইতো নায়, তুমার সম্পত্তি কমতো নায়, বুঝছো নি? ফট করি দুই কাপ চা খাবাইলাও আমরা দুইজনরে। বন্ধু যেহেতু ডাকিলছস মতই, তাইলে খাইলিবে নে এক কাপ চা, সমস্যা নাই। তবে চিন্তা কররাম রে ভাই, কাইলকু যে আনি চা বিস্কুট লইয়া বার অইতাম, ঘরর মাঝে তো দুধ, চিনি, চার পাতা কুনু কিচ্ছু নাই। ইতা তো সব তুমার বাবায় আনইন। বাবায় যুদি দেখইন কাইলকু লইয়া বার অইয়ার, তাইলে আমার হাড্ডির জুড়া ছুটাইলিবা বাড়ি যাইয়া। ও বা, মাঝে মাঝে চা দুই চাইর কাপ বেচছো, বুঝছো নি? তো দুধ, চিনি, চার পাতা আনতে পারবায়। ও নাই। হ্যাঁ? বুদ্ধিটা কিন্তু রে খারাপ নায়। তুইও চা খাইলে, হ্যাঁ, মাঝে মাঝে ব্যবসা করলে বে। ওই, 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 বুদ্ধি অবশ্য খারাপ নায়, ঠিক আছে। তাইলে এক কাম, পয়লাকুর ব্যবসা তুমরা দি শুরু করি। আও, এক কাপ চা 20 টেকা। এই, বুদ্ধি দিলাম করি এর লাগি আমরার গলা জবো করিলিতে নি, হ্যাঁ? বাজারো এক কাপ চার দাম অইলো 10 টেকা। আর তুই কিতা আমরার অতন 20 টেকা রাখিলতে? দেখরায় তার বিবেক কুন জাগাত? এই বিবেকটা কুন জাগাত তোর রে? বিবেক আমার কুদইর মার চাঙ্গো। পুষলে 20 টেকা দিয়া খাইবা, না পুষলে আটবায় আর খাও যাইবা, কুনু সমস্যা নাই। মাঝে মাঝে হালকার উপরে মলম লাগাইবা। মনাই মিয়ার বউয়ে নিজর হাতে চা বানাইয়া দিছইন। যুদি খাও চা, বুঝছো নি, তাইলে তুমার আর সারাদিনর মাঝে চা খাওয়া লাগতো নায়। এক কাপ চা 20 টেকা, লগে বিস্কুট ফ্রি। খাইতায় নি, খাইলে কও ইয়েস, আনাই আনো। ওবা, ইখান অবশ্যই খারাপ কইছো না। বাজারো যাইতায় আইট্টায়? এর মাঝে আন্দু মিয়ার আধা পথো গিয়া আর আটতে মন চায় না, আরো 10 টেকা যাইবা গাড়ি ভাড়া। তে অনো তার গেছে 20 টেকা দি চা খাওয়াত লাভ নাই নি, কও চাই। যাও বা, যাও। খাইতায় নি? হ্যাঁ, যাও, যাও। দুই কাপ অইলে 40 টেকা, বিস্কুট দুখান ফ্রি। আচ্ছা। বুঝিয়া শুনিয়া খাও। ওই জন্য ওইটা মনাই। এ, লাগছে চা গরম, মনাই মিয়ার চা গরম। মনাই, দিলওয়ালা মানুষ। আস্তা দোকানের বিস্কুট খাও, চা খাও। এ, লাগছে চা গরম। আস্তা, আস্তা বিশাল বড় আস্তা। বলতে খাইবা, আমি খাই আগে। তুমি দেখি উস্তাদ মানো না। দেখো চা আমার বউয়ে নিজর হাতে বানাইয়া দিছে, বুঝছো? মজা অইছে। বড় মজার চা। কি মজা? আস্তা গাঁও আল্লাহ মাতিয়া। কুনবায় গিয়া বেলেঙ্গি মারের হুয়া। কুনবায় গিয়া বেলেঙ্গি মারের হুয়া। ইয়া মালিক, ইয়া মালিক, আমার মাথাটা লো বেটাই। এ, নু বাস। আমারে গুলাম বাইচ্চারে দেখছো নি? ওই, ওই, দেখছি বা, রাস্তায় রাস্তায় আটের আর চা খায়। ওবা মন্তাজ, তুমার ফুয়া ইগুরে, তুমার ইগুরে পাগল অইছে, গাঁওর মানুষরে জানাইতে আসলাই জানি। এ, বেটকুনার ফুয়া, কিতা মাতছি? আমার ইগু পাগল তুমার কুন বাপে কইছে? হাফ লেডিস ফুয়া বাড়ি মারি কমর তো রাখতাম নি নিচে। তো নাইলে জানি খাড়ইতায় পারতায় না, চিনো নি? আইয়ো মন্তাজ আলী। কে রে বুড়া বেটা? কারে কও বাড়ি মারি তেরা করলিতায়? আর কিতা কইলা? Half ladies, half ladies কারে কও? কামড় মারি লটকাইলিমু। এই উবা, আমি বিষয়টা বুঝি। ওবা মন্তাজ চাচা, তুমার ফুয়া মনাইর কিতা মাথাত দুষে উষে ধরিলছে নি? ই চা বিস্কুটর দোকান লইয়া দেখি রাস্তায় রাস্তায় আটে। না রে পুত, মাথার দুষ ধরছে না, মাথার মাঝে বুঝ ধরছে। ডাক্তারে লইয়া গেছলাম, ডাক্তারে উঠিয়া বলেছে যে বারা জিনিস খাইতো না, বারা জিনিস খাইলে বুলে ভাইরাস আছে, তার লাগি ঘরর কাপ, ঘরর বিস্কুট, ঘরর ফ্লাক্স লইয়া আটের আর ওহে খার, ও ওটা করের বিতান্তরি। ও, তে তো মনিবের কথাও ঠিক আছে। আমি আরো কিতা দেখি, কিতা পাগল মনে করে তান বিস্কুট চুরি করিয়া দৌড় দিলাম লইয়া। তাগা না রে, কিতা কইলে? বিস্কুট চুরি করিলছ? দে বালকা খারাপ টোটোর ফুয়া, কত টেকি বিস্কুট চুরি করছ? 10 টেকি না 20 টেকি? ওই বা, আমার ভাইয়ে কইলো টেকা দিলাইবো, হে দে না, ও লইয়া দৌড় মারছে। হাছানি, এ বানি বেটকুনার ফুয়া, রুশে টেকা দে, রুশে টেকা দে বিস্কুটর, নাইলে অবস্থা খারাপ করিলিমু। লতা চাইরাটি বাজারো বেচিয়া আনছি দুধ চিনি বিস্কুট। অখন এক তুমি তাত লাগি গেছে নি গাউয়ে গাউয়ে মানষরে খাবাইতে গুলাম কুবাদি। ও ভাই, টেকা বার করুম। টেকা উকা থাকলে নেই তো, ভাই, বলে যা। বুলা। এ বালকা খারাপ টোটোর ফুয়া, চিনস নি? কে টেকা নেই তো, এ, তুমরা আমার ফুয়ারে নষ্ট কররা। তুমরা আমার ও, ও, চাচা, আপেরটা সওয়ালে খাইলিছে রে বা, বাদ দিলাও, বাদ দিলাও। আপেরটা, না, আল্লাহ, আল্লাহ, তুমি আপে, আল্লাহ, আল্লাহ, ভাই, ও আল্লাহ। এ, আমার টেকা দেও। ও ভাই, ও আল্লাহ। আমি চাইরাটি লতা বেচিয়া, চাইরাটি লতা বেচিয়া দুধ চিনি বিস্কুট আনি। গুলামর ঘরর গুলাম বাফাইন লইয়া খাইবো আর বাফাইন চড়াই দিবো। এবারে যা, এবারে যা, ও যা। আল্লাহ রে আল্লাহ, বাড়ি মারি তো নাই গেল। পিরিত কিনা নে? কে মন্তাজ দা? কু! ইন্তাজ মন্তাজ রে বা কই? এই, এই, বন্ধ করি, কিতার লাগি বুড়া বেটারে চলাই রে, এখন যাতে বাজাতে গাইলিবো, পারে না। বাগাদ বাগাদ রে বা কই? কিতা? রে বা কই? এ বালা মানষর ফুয়াই। রেবা তুমার মার নাম নি? তুমার মার নাম? রেবা, এ, রেবা তোর মার নাম নি? তুমার মার নাম? রেবা তোর মার নাম নি? তুমার মার নাম? এ, বলকে খারাপ তোর। রেবা তোর। এ, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। রেবা তোর বাপর নাম নি? রেবা তোর, রেবা, রেবা তোর, এ। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে নয়। ও বুশরা বেগম বু, বুশরা বেগম বু। আইছো নি? ও। আজকে তুমার উপরে খবর আছে। এ? কোন বিবেকে, কোন বিবেকে তুমি ফ্লাক্স ভরি আস্তা দুধ চিনির বুয়াম খালি করিয়া চা বানাইয়া লইয়া গেছো গি বারইয়া? তুমি জানো না? তুমি জানো না আব্বায় ঘন্টা ঘন্টা চা খায় না, আর চা না পাইলে তান মাথা গরম অই যায়? জানি তো, আমারে অনো ডাক্তরে নিষেধ দিছে, বারা কুনু কিচ্ছু খাইতাম না। মানে আমি বারইয়া গেলে আমার তো চার নিশায় ধরে। আমি যদি জানি 1 ঘন্টার ভিতরে তিনবার চা না খাই, তাইলে আমার মাথার মাঝে জিলকায় কামড়ায়। ওটার লাগি তো চার ফ্লাক্সো চা লইয়া গেছি। বালা করছো। আজকে আব্বা বাড়িত আইয়া যে কুন তুলকালাম ঘটবো, আল্লাহ পাকেউ জানইন। অইছে রে, অত চিল্লাইও না, আর অতটা চিন্তা করিও না। কুনু এমনে অইতো না। ওই গেছইন কই তাইন বারইয়া? আর কইছি তা, তাইন তো বাড়ি গেছইন। ঘরো ডাকে তো সময় যুদ্ধ আরম্ভ অই গেল নে। আচ্ছা বে গুলাম বাচ্চা, কইছেন তুই ইতা কিতা আরম্ভ করছো? মাইজি, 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 গাইল দিবা না, গাইল দিয়া মাতবায় না। আমি নিজর যত্ন নিয়ার মাইজি, বুঝছো নি? ডাক্তরে নু উঠিয়া আমারে উঠিয়া কইছে যে আমি বারর খানি খাইতাম না। অখন কিতা খানি গুড়া কি বাদ দিলাইতাম নি? বারর খানি তো খাওয়া যাইতো নায়, তাইলে ঘর থাকি চা বিস্কুট লইয়া গেছি খাইতাম করি। খাইতায় তো, কেউ না করছে নি নিজর যত্ন নিতায় না, এর লাগি কিতা দোকান লইয়া আটতায় নি? ধুর, ইতা কিতা মাতো আর কিতা কও, হে? বেলবেরেক ছাড়া। মানুষে আবার কিতা কয়? আমি মনাই মিয়া মানষর খাই না ফিন্দি, মানষে কইতো। মানষর না খাইলে, আমার তো খাইলে এবার নবাব জাদার হুয়ারে কইয়া দিলাম বালা টিকা। আইজ থাকি মন্তাজ আলীর ঘরো খানি টানি তুমার বন্ধ। তুমি যেটা আলো দিয়া পাইছো। বাবা, ইতা কিতা মাতরায়? তুমার তো মাতে বুঝা যার অখন ভাত তরকারি লইয়া আটতে অইবো। অখন ভাত তরকারি লইয়া যদি আমি আটি, তাইলে তো মনাই মিয়ার বেন আখান লাগবো বা। ও গুলাম বাচ্চা, অউ যে নিজে পাগল অইছত, লগে বগে আমারেও পাগল বানাইছত। দেখিলিতে নি কিতা করতাম, দেখিলিতে নি? বাবা রে বা, এমন এগো মাত মাতরায়, বুঝা যার তুমি আসমান থাকি অখন টুপ করি জমিনো পড়ছো। তুমি কিতা জানো নি? ডাক্তরো যে আমারে লইয়া গেছলা আব্দুস সামাদ ফটরির গেছে, ডাক্তর সাবে কিতা কইছইন? আমার ডাইজেশনের সমস্যা, আমি বারো কুনু কিছু খাইতাম না, খাইলে পেট ফুলি যাইবো, পেট ফুললে আর কুনু কিছু হজম অইতো না, খাইলে বাইও যাইবো। ওটার লাগি তো আমি ঘরর খাবার বারে নিয়া খাই। বালা কথা, ডাক্তরে বালা কইছে বারর খানি খাইতে না, এর লাগি কিতা ঘরর হকলতা লই যাইতে কিনি বারা, চা বিস্কুট হকলতা বারা নিয়া খাইতে নি? এরে গো, তুমি না নিলা নাটিও না, তুমারে দেখতে লাগে পুরা পাগল। তুমার যখন চাও খাবার ইচ্ছা অইবো, আমারে কইও, আমি বানাইয়া দিমু। জি না, ইতা বুদ্ধি দিও না। মনাই মিয়া ঘর ভাঙ্গি না যে সারাদিন ঘরর মাঝে থাকতা। মনাই মিয়া আস্তাটা দিন বারে বারে তখন টই টই করইন। তাইন বারে খাইতে অইবো, তার লাগি তো তাইন ওটা লইয়া যায়। মুখখান বন্ধ করলে নি, উঙ্গা সরে, উঙ্গা সরে, টাঙ্গর আওরর গলই ভাঙ্গা নৌকা, টাঙ্গর আওরর গলই ভাঙ্গা নৌকা, ওলা বাড়ি লাগাই। পারস না নি বাবার লগে কাম কাজো সাথ দিতে? আস্তা দিন রাইত থাকস গাঁও চক্করো। ও যে বুয়াম থাকি দুধ চিনি নিয়া খালি করলে, রাইত খাইতে কিতা বেনাগারসি, রাইত খাইতে কিতা তুই? বাবা, রাইত কিতা চা খাইতে পারতাম না নি? ইতা আমি বুঝি না কুনু কিছু। যদি চা না খাই, আমার মগজর মাঝে বুঝা যায় নি, কুদি ফিফড়ায় কামড়ার। এক কাম করো বাবা, অখন টপ মারি যাও, যা সপ্পা 3 আনি দুধ চিনি লই যাও। হাছা নি, এক নাকো উঠলে রে পুত, জানে কর গালর মাঝে নাক গাড়িয়া মায়েরা মায়া দিতাম আমার চুনা পুত। কলা খাইতে নায় নি গুলাম বাইচ্চা কিনানোর। আমি গিয়া অখন দুধ চিনি লইয়া আইতাম আর তুমি নাগারসি ফাটাইয়া খাইতায় না নি, ইতা অইতো না। মানষে ভাত খাইতো পার না, আর তাইন তাইন বাপে আর ফুয়ায় চা খাইতে খাইতে পারে ফৌত। ওগো আম্মা, ঠিক কথা কইছো। তারা যে চা খাইন, চার বাজারর তলেও যায়গি ডেইলি 1000 টেকা। ও বেটি, অউ যে মাতরায়, রসর মাত মাতরায়, তুমার জামাইয়ে আনে নি? হে তো একটা বেদি। অউ বয়স অইয়া হে বুড়ার কাতারো আইয়র, এর বাদেও 2 টেকা রুজি করের না গিয়া। কান্দো তুলিলিছে পাও দুইওখান, কান্দো তুলিলিছে পাও দুইওখান। ওবা, কুটা দিয়া মাতরায় না কিতা, খাওয়াইরায় করি? কিতা মাতরায়? কুটা দিয়া মাতরায় না কিতা? লাগি রে বাবা, তো কুটা লগে লগে। ওবা, বিস্কুট দিয়া যা আমারে। বিস্কুট অইতো না, আমি লইয়া যাই। দিয়া যা। অইতো না। হেজাত হারাইছে, হেজাত হারাইছে। খাইমু তো আমি। হারাইছে হেজাত। আমার ডাক্তারে নিষেধ। ওবা দে। হেজাত হারাইছে তো। আমার এক টুকরা দেও। দূর যা, হর। দিতায় নি এক টুকরা? দে, খাইয়া খাবি, তুই আমি খাইতাম না। খাইয়া। যেছা তা খালি চুখ দেখাও কেনে। যেছা তা চুখ দেখাও কেনে। বারোই যাও না, পারলায় কিলা? জীবনে কুনু কাম চিনলা না রে বাবা। বাবা পুত, তুমার কান্দা থাকি আমি আগলো অইযিমু, আল্লায় যা করে। তুমি তুমার বউরে লইয়া খাও আর আমি আমার বউরে লইয়া খাইমু, আল্লায় যা করে। তুমার আর রইছে নি খাইতাম যে, আর রইছে নি? গল্প না নি বা। ও ভাই, চাইয়া দেখো, উপাসির উপাসি মরি যাইবে বে, পানি গিয়া আডা, পানি গিয়া গাঞ্জ, পানি গিয়া গাঞ্জ, ভাই, যা ভাই, গাঞ্জ, যা পানি। এরে গো, ঘরো গিয়া পানি খাইবে না, অনো বিন খাইয়া মরবো। আটো, আটো। আমি বুঝি না, তুমি কিতা দিনে দিনে হুরুতা অইরায় নি? ও ভাই, যাবি, ও ভাই, যাবি, আমার চকুর সামনে থাকি হরি যা, আমার চকুর সামনে থাকি হরি যা, হকলটিয়ে কই গেছো তুই, হকলটিয়ে কই গেছো না? ভাবছিলাম মন্তাজ আলীর নৌকা উঠনা বায় দৌড়িবা, পানি বায় যাইরা না, টেক্কাইতে টেক্কাইতে, ফুয়া জন্ম দিছিলাম নি, কুনু কামর না। ও দেখবায় নে, আটবায় আর কানবায় খালি বাপে চোখ মুজিলে। জেনে গেছি আমি হৃদয়হীনা তুমি, নিজেকে নিজেই মেরে ফেলেছি, ভুলে যাব আমিও ভেবেছি। কার লগে বেবড়ায়? এই যে বেটি কিতা করে? বুঝলে, ইজি বড়াই সাহেব, ইতা নি গার পেটিন্তরে ডিস্টার্ব করে না বইয়া বইয়া। দূর যা। এই, ওরা কই নাম রে ভাই, হ্যাঁ? কি? ইতা খাইল তোর ভাই। এই, এই মতই। চান্দো কলঙ্ক আছে, আমার কলঙ্ক নাই। আন্দু বদনাম তুলিস না। বাবা, আন্দু মিয়ায় মনে মনে প্রতিজ্ঞা নিছলা যে তাইন মুখ তালা মারিয়া বইতা, ভাই। নাম অইতে পারে আন্দু, কিন্তু মাতি একবারে সঠিক। আচ্ছা, কও যেন ফুরকান বেটা ফুরির লগে কিতা? মাই গো মাই, সোনার মাই। গুয়ার গাছর চিপাত গেলে দেখা যায় ফাহাদ, জমান ফাহাদ, উঠে সেফটা ফাহাদ। তো কিতা অইছে? ইতা যা আমিও কতদিন দেখছি। ফুরকান বেটার ফুরির লগে তাইন নানি দেখা অইলে নানি, তাইন খালি কইতা নি, "I love you, I love you." এই, অন্য সাক্ষী। এই, নিজের দোষ পরের উপরে দিস না। আমরা ইনো অপেক্ষা করা মনাইর লাগি, মনাই আইতো এর লাগি আমরা বওয়াত কেন? দেখো ভিতরে ভাই গু, কি হামা বউদের বিস্কুটের প্যাকেট খাইছিলাম না নি ছিড়িয়া তার গেছ থাকি। তার বাপে পারে নি টেকা মারিয়া লইতো। ইতা বাদ দেও, ও মতই ভাই, মনাইর হালত দেখছো নি? দোকানো আতো লইয়া ফাকার। ওই, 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 হাছা কথা কইছস। কালকে আমরা চা খাইছি, যে মজার চা রে ভাই। ইয়া মাবুদ, দেখইন বড়াই সাব, কত বড় শয়তান, আন্ডারে বিস্কুটের প্যাকেট দিল না, বেচলো না, আর তার বাপেন্তরে চা খাওয়াইছে। এটা, আমরা কিনে খাইছি এক কাপ 20 টেকা, তুমরার লাখান তো মাগনা নায় বে। আমরা কিতা মাগনা খাইয়ার নি বেটা? আমরা তারে উঠিয়া কইলাম, "এক প্যাকেট বিস্কুট দে, টেকা দিমুনে।" হে উঠিয়া কয়, "ইতা বেচতো নায়।" হে বুলে ইতা তার নিজর লাগি লইছে। আমরা কিতা মাগনা কইছি নি? আমরা কইছি টেকা দিয়া লইমু বা। এ কয়, "না, ইতা বেচতাম না, ইতা আমি আটি আটি খাইমু, আটি আটি খাইমু, অউতার লাগি।" বুঝছি, তুমার তার মনের কষ্ট, সবতা ভাই বুঝছি। হুনো, আমরারে মায়া করে, তুমার তানরে হয়তো মায়া করে না, অতএব আমরারে খাওয়াইছে, তুমার তানরে খাওয়াইছে না। বুঝছো নি বা? বেজার অইও না, তারপরে গুসা অইও না। এখন আমরা ইনো বওয়াত কেনে জানো নি? অপেক্ষা করাম, মনাই মিয়া আইবা, মায়া করি চা খাওয়াইবা, বুঝছো? বুঝলে, যদি আন্ডে অখন থাকমু, তাইন আন্ডের মায়া করি চা খাওয়াইতে অইবো। তুমার তান লগে থাকমু, আন্ডা যাইতাম না। আমরা ইখান তো আরো কত জায়গায় যাইমু, আমরা দৌড়াদৌড়ি আছে। যাও, যাও। আফজল, বুঝিলিছি, আইও, ওই দেখ, কত বড় বড় সফরি ধরছে। অখন চুরি করি খাইতো। না রে, আন্ডা চুরি করা পারে না। চুরি করা পারে না। আমরা চুর নায়, চুর নায়, আমরা সফরি চুরি করতাম না। যাও বা, কিতা টেকনিক, লাফাল মারি। খেয়াল রাখিও ভাই। উঠো, উঠো, উঠো। যা পাখনা গুনে আমার লাগাই নে। ওরে আমার পাগল মন, চিন্তা ভাবনা কইরা তুমি। হারাম বাচ্চা। এই রে, এই রে, ওখান লামা, ওখান লামা, ওখান লামা, ওখান লামা। ও মাই গো মাই, দাদু ওখান আনবো নি কুনু দিয়ে? এ ভান্ডারার ফুয়া, ইতা লইয়া বারইয়া যাস কই? এ রে বাবা, ওতা লইয়া লুকাইয়া যাইরাম কই কেউ দেখতো না, এর মাঝে আইয়া তুমি দেখিলায় রে বাবা। তুমার বিবেক বুদ্ধি অইলো না, তুমার ইনসাফ অইলো না। কুনু মানষে যেন লুকাইয়া যেন কুনু কিছু লইয়া যায়গি, তাইলে ইতা দেখতায় না, দেখিও না দেখার ভান করতায়। বিবেক আজকে বাড়িয়া যাওয়াইলিমু, বিবেক আজকে বাড়িয়া যাওয়াইলিমু, বিবেক আল্লার ঘরর বিবেক আল্লা, পণ্ডিতর ঘরর পণ্ডিত, বেকামার ঘরর বেকামা। তোর বাপর উগার ভরা ধান আছে নি রে, ব্যাংক ভরা টেকা আছে নি, যেমনে মনে চায় তা করতে। আচ্ছা, ও বাবা, তুমি মাতিও না, আমি মাতরাম। এ বেটা মনাই, ইতা কিতা আরম্ভ করছো তুই ক চাইন? ক চাইন গো মাই, আমি কিতা করতাম? না করছিলাম দেখি ডাকাইতর লাখান আমার বায় চাইছইন, আমি ডরাইয়া আর কিচ্ছু মাতিছি না। এ রে হউরর ফুড়ি, আগলস করি মুখখানতা বন্ধ করিলাও, বুঝছো নি? বেশি মাত মাতিও না। ও বাবা, তুমি কও চাইন রে বাবা, কেনে কিতার লাগি কুন কারণে অউ বেইজ্জতটা কররায় আমার বউর সামনে, আমারে শরম দিরায়, কও চাই। আমি সাধে তুমারে বেইজ্জত কররাম না রে পুত আমার বাবা। আমি কালকে রাইত আন্দার বিন্দার উষ্টা বিষ্টা খাইয়া লতা চাইরাটি বেচিয়া সৈফুলরে কিছু টেকা দিয়া তার দোকান থাকি দুধ চিনি বাকি লইয়া আইছি। আর তুমি অখন হকলতা বাটাইয়া লইয়া যাইরায়গি বারা খাইবার লাগি। তুমি খাইতায় আর তুমার কুন বাপরে খাবাইতায়? বাবা, হুনো এখান কথা কই, অত প্রেশার লইও না, বাদে আনি তুমার রগ ছিড়ি যিবো, বাদে মারা যাইবায়, বুঝছো? আসর বাদে জনাজা অই যিবো, মাগরিব বাদে শেষ, তুমি দুনিয়া থাকি নাই অই যিবায়। হুনো এখান কথা, দুধ চিনি যেলান লইয়া যাইরায় ফ্লাক্স ভরিয়া, অলান আনি আমি চা আর দুধ চিনি খরচ লইয়া আইমু আজকে, যাও কথা দিলাম। চুরি করবে না কিতা? এরে হুন মনাই, খানোখা 400 ওয়াটর মিটার গরম করিস না, আমার মিটারটা গরম করিস না, ওতা তো পারি নিয়া করে তো, সব পারি নিয়া করে তো, নাইলে লাঠি দি ওলা বাড়ি দিমু নানি। ভুলি যিমু তুমি যে আমার ফুয়া মনাই, উঙ্গা বেকামা। যারে তুক, যারে তুক, জানরে অলান কইরাম আইজি, বাবারে হরাইলাও চকুর সামনে থাকি, নাইলে আমার বউরে আসল কথা কইয়া যাইমু, কিছু না তুই। আমি আবার কিতা করলাম? কিতা রে মনাই, অখন তোর বাপর লগে পাররে না, লাগি যাইরে আমার বৌমার লগে নানি, গুলাম বাইচ্চা। এ গুলাম বাইচ্চা, বেটিরে কিতা কইতে দি? মাথা নু এরাইলিমু, লউ পড়বা অইলে মন্তা দিলে ডাক্তারে লইয়া যাইতা না। ওই নি, এরে, বাজিয়া, কান আগুয়া। কিতা কইতায়? কান আগুয়া। তুমি দেখতে যে শুধু। এই, এই, এই। বুঝলাম না, এটি কিতা কইয়া গেল বে, তোর রে? না, এটা কওয়া যাইতো না, এটা শরম। দেখো, চালে ব্ল্যাক, এ রে, এ রে, ফুয়া বাইল দিতে যাই রে কিনা রে, ও তার কি কিনতে লইয়া গিয়া খাইবো, ও তার কি কিনতে লইয়া গিয়া, নাই রে, ও আল্লাহ, আল্লাহ, আমারে, আমারে, এই, আরো কান করতা, ফুয়ায় কিতা কইয়া গেল বৌমাটায়? আর কিতা কইতো, মানে যে তো সব মারলায়, নিশ্চিত তুমার কথা কুনতা কইয়া গেছে। আমার কথা, দূর যা, আমার কথা কিতা কইতো, কইলে তোর কথা কইছে। বিয়ার আগে যে জব্বারর লগে তোর ফিরিত আছিল। জি না, আমার কথা নায়। তুমি যেন রেবার লগে লাইন করাত গিয়া ধরা খাইছলায়, অউ কথা কিবা কইয়া গেছে। খবরদার, রেবার কথা কুনতা মাতবে না। তাইর বিয়া শাদি অইয়া তাই বর্তমানে লন্ডন। তাই দুই হুরুতার মা, যাগি, যাগি ঘর খানো যাগি। আমার কথা কেনে কইছলা? এই সময় শরম লাগছে না? দাঁত বিজলাইয়া, দাঁত বিজলাইয়া আমার লগে কিরিমিরি খাইবো। তাইর জামাই না ভাই, ওখান তার জিকা করতাম একটা দিন তাই। তোমায় দেখলে মনে হয় হাজার বছর আগে বুঝি ছিল পরিচয় রে বন্ধু, ছিল পরিচয়। মনাই মিয়া, খাড়াও, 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 রুক যাও, রুক যাও, রুক যাও। কিতা বে? হ্যাঁ, তুমার বউর আতর চা খাওয়াইয়া তো আমরারে বেদিশা বানাইয়া ফালাইছো। কিতা? বেদিশা বনি গেছো? কেনে বে? চা খাইয়া কুনু সমস্যা করে নি তুমরার, না পেট না বে? না রে বউ, ইতা কুনতা নায়। ভাইবি অত মজা করি চা জাল দিয়া দিছি, না খাওয়া বাদ থাকি খালি অউ মাথা দুগুরা আছে মনাই মিয়ার চা খাইতে। এ রে, হুনো, বুঝিলিছি যা বুঝার। চা খাইতা করি আমারে বাতাস দিরা। আমি চা খা নায়, তুমার তনে বাতাসে ফুলিছতাম, বুঝছো? আজকে কুনু চা খাওয়াইতাম না। হুনলায়নি বা তাইনর মাত? অয়, অয়। দুই কাপ চা নউকি 40 টেকা, ই? আর লগে দুই টুমা বিস্কুট দিলা ফ্রি। মনাই মিয়া কি চা খাওয়াইলা, মতইরে পাগল বানাইলা। এ রে, ইলা পাগল অইস না, বাদে লালি গরু দিরগা দেইন মানষে, অলান তোরে দিরগা দিতে অইবো। হুন, এক কাম কর, তুই উঠিয়া করি এনে চা খাইতে টেকা দিতে। অখন তোরে ভাই আইজকু আমি চা শর্ট, চা বেশি লইয়া বার অইছি না, আমি তুমরারে চা খাওয়াইতে পারতাম। ইতা মাতলে অইবো নি বা মনাই মিয়া? চা এক কাপ খাবো, বুদ্ধি একটা বাইর দিমুনে। এ রে মতই মিয়া, আগে বুদ্ধি হুনি, এর বাদে চা খাওয়াই। আগে চা খাও বাবা। জি না, অইতো না, যাইরাম গি, আগে বুদ্ধি কইতে অইবো কিতা। আচ্ছা, এখন নিলাও। তো পাগল অই গেছে যেবলা। আমরার গাঁওত এলাকাত কুনু চার দোকান আছে নি? না, চার দোকান নাই। নাই তো? নাই। অউ ফর্মুলা বাইর দিয়ার তুমারে, তুমি একটা চার দোকান বও। বিস্কুট রাখবায়, চকলেট রাখবায়, যেটা মনে কয় রাখবায়, ভুসি মালের দোকান এলাখান সাজাইলিবায়। দেখবায়, এমন এক ব্যবসা অইবো, হয়তো কোটিপতি অই যাইতে পারো। ওই রো, ব্যবসাত বরকত আছে। ফুরুতাইন্তর চানাচুর, পেটেটু, চকলেট, আচার, মটর, আবার ভ্যারাইটিস হকলতা। মানুষ তো ছোট দিন বড় অয়, এবার ব্যবসা এক সময় বড় অই গেছে। বুঝছি তো রে ভাই, শুনা, তুমরা বুদ্ধি বালা দিরায়, কিন্তু আমার গেছে তো টেকা নাই যে ব্যবসা করতাম। এক কাম করো, তুমি তুমার বাপরে কও, মন্তাজ কাকুরে কও, বেটায় যেছা জাগাত আওলাদ করিও টেকা তুমারে দিবা নে। ওই, ওই, ব্যবসা করি করি ঋণ মারলা, ইতা বুদ্ধি ভাই হকলে দিত নায় তুমারে। আচ্ছা, দেখি রে ও শুনা, বাড়িত গিয়া মাতমু নে, তুমরা বুদ্ধি আমারে খারাপ দিছো। তাইলে আমরারে চা খাওয়াও। চা খাওয়াইরাম, উবা, দম দম। দেখো, তার চাত বরকত আছে বা, যে বরকত। আচ্ছা, উবা রে বা, খাইরা রে বা, উলি দিও না, উলি দিও না। মনাই কি চা খাওয়াইলা, মতইরে পাগল বানাইলা। ইতা খাবাইয়া মোরে পাগল বানাইছে। কোনটা সুগার গেলে না করি যে, মিরাশদারর ফুয়া, মিরাশদারর ফুয়া, বৈশাখ মাস আর নানি দেখমু নে পানি কার জমিন থাকি নিয়া লাগাত, পানি কার জমিন থাকি। কি রে? এ কি গো বে আমারে দেখিয়া লুকাইলো? এ কোন মালকা করার টেটার ফুয়া বে? মন্তাজ আলীরে মারার ফলান কররায় না নি, পারতায় না। আল্লায় হায়াত যতদিন দিছইন, আল্লায় হায়াত যতদিন দিছইন, অতদিনউ বাঁচবা। অতদিন কি গো বে? ও ভাই সাহেব, দেখিল তো বা বুড়া বেটায়, বারো যাই। না, না, আন্তাজি হুদাই গালাগালি করবো। যাউকগি দে, যাইতে দে। দেখো চাইন এবলাকে, বারো না কেনে বে? আমি যাইতাম ভাই। এ মনাই নি রে? এ মনাই, এ গিলাম, এ বেলাক তা করত না কেনে বে? লা, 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 কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আজিম, দেখছান 12টার সময়, এই? ইয়া আল্লাহ, দেখরায় নি? মনাই মনে করি আন্ডারে গেলা, গেলাম, গেলাম। তারপরে গেলাম, তার উপরে গিয়া পড়ি। কোথায় বাসি না, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আজিম। কি গো বে, বারো যারবা, আমি আবার যাইতাম বে। এই! না রে, ও ভাই যাই দিতে। ও ভাই যাই দিতে। কি কইলে? হ্যাঁ, কি কইবে? হ্যাঁ? আল্লাহ, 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 ও জানু, জানু গো, ও জানু। কি কইলে? এ আল্লাহ, আল্লাহ, আরে, আবে, উলে, উলে, এ ভাই, ও ভাই, আরে বান্ডে তোমার একটু রেয়াও না, আমায় আমি মুরব্বি বেটা, আমি মুরব্বি বেটা, অখন যুদি আমার হাত যাইতো কি, তো তোর কোন বাপে দিল নাই? আমার বাড়ি, বারো, বারো, ভাই, বারো, বুঝ পাকাইতাম তোমরা। তোমরা জমির ওটা চেংরা ফুয়াইন আমার লগে লাগছে, এ বলে, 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 এ ভাই। আস্তে ভাই, আমার মালিক। উঠো, উঠো, উঠো। এরে, এই, আমার ভাই, মারিয়ে না, মারিয়ে না। এরে, আস্তে, আস্তে। আল্লাহ রে, কিতার লাগি, কিতার লাগি আমি মুরব্বি বেটার লগে কথা। তোমারে ডরাইয়াও না, ডরাইয়া বা, ডরাইয়া, তোমারে ডরাইয়া আমরা আমাইছি। এ, আল্লাহ, আল্লাহ, আল্লাহ। আমি বাগনা বাল্লু। আমারে দেখিয়া যে লুকাইলায়, লুকাইয়া যে মুরব্বি বেটারে ডর দেখাইলায়। অখন যুদি আমার হাত যাইতো কি, আমার অতিরিক্ত কুনু হাত নাই করো, অতিরিক্ত কুনু পার্স নাই করো, তে ইখানর জুয়া পারিখান ভরিয়া কিগে দিল নে, কথায়? ওই দিন গো, কিলাগি মানষরে মারিতায় নি? ওই লেগিলির মাই, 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 কটকটা বুড়ে কুনানো, কটকটা আড্ডি গু। আল্লাহ, তুই কিন্তু মারিস না, টাচ করি। আহ! যা গিয়া আমার কান্দা থাকি হরি যা, হরি যা, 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 যা। বেদনা করে দিল, কিতা লাগাইছা? দিতাম নি রিফুজির ব্যথা লাগাই, যা, হর, হর, হর। দিতাম, দিতাম, দিতাম। হর, যা গি, যা গি। আইও রে ভাই। যা গি, আইও। যা গি। এই যা। ইন্তাজ মন্তাজ রে বা, ওই। ও মন্তাজ ইন্তাজ যা। মন্তাজ। তোমার দিন তুমি তো কি দিরাই রে? আমি চিরাইমু না নি গুলাম ভাই, তাই না গিয়ার লোকান চিরাইতা। যাতে তোমরা চিরাও না, এর আগে আমি কাটি নিলাম। ইন্তাজ মন্তাজ রে বা কই, রে বা কই, দৌড়াইয়া ধরতাম বাটা। পাগল হয়ে গেছে। বুড়ার পুরা মাথার দুষে ধরে গেছে। তার বুয়া পাগল, এও পাগল, বুড়া করে দুম নাম পাগল। আইও। বুড়া, বুড়া, বুড়া। আমারেও। বুড়া। তোমরা বুড়া শুকাইছে। তোর লাগি, তোর লাগি। আই যাও। বাপরা বুয়া যাইয়া বাড়িত আমাও। আমি তারে যে কিতা করমু, কিবা ত্যাজ্য পুত্র করিলাই। ও স্যার বেলাক স্যার ওটা লইয়া আউক বাড়িত, তাই বুঝাইবো। আমার কতটুকু রাগ আইয়ে দেখিলিবো। তোমার আল্লাহর দোহাই লাগে, বড় আর অশান্তি খান করিও না। আমি গেছি খাইবা দিয়ে দুধ চিনি সবটা বড় লইয়া আইছে। আনছে তো কিতা অইবো? একলা কিতা খাইছে নি গাঁওর মানুষ লইয়া? গাঁওর মানুষ লইয়া একলা খাইলি তো নি? ও বাবা, হ্যাঁ? গাঁওর মানুষ দিয়ে মনে হয় বাগনা খাওয়াইছ না। তাইন এক কাপ চা বেচইন মানুষর গেছে 20 টেকা। ঘর থাকি চা বানাইয়া নিয়া তুই ব্যবসা করলি। এই, আইজ দেখা যায় ঘর থাকি বারইলি না। আব্বা, আজকে তাইন আপনার লগে একটা বিষয়ে মাততা চাইরা। কিতা বেটি? কাইল যেন মনে হয় তোমার কিতা কানে কানে কইছিল, অখান কইতায় না কিতা? দূর ওরকম আইজি। কুনু কিচ্ছু বুঝো না, কাইল কিচ্ছু কইছি না। ও বাবা, আমি মনে মনে নিয়ত করছি কি জানো নি, এখান দোকান খুলতাম বা। হ্যাঁ? ও সোনা মাই গো, টাকা না রে, ও তাই সুরুজ উঠলো কোন বেটা বে? ও বাবা, হুনো, কি জানো তুই করিও না, সুরুজ ঠিক উঠিছে। আমি মনে মনে নিয়ত করছি এখান দোকান খুলতাম, আর ও নিজর দোকানো নিজর আত দি চা পান বানাইয়া নিজে খাই। ও হুনছাইন, তে আর দোকান দি কিতা করতি? ঘরো বানাইয়া খাস না কেনে? ঢং নাই বাবা। কালকে আমি সারাদিনে আনি 10 কাপ চা খাইছি, আর 15 কাপ চা কাস্টমারর গেছে বেচিছি। বাদে আমি হিসাব করি দেখছি কি জানো নি, আমার 220 টেকা লাভ অইছে। মাশাআল্লাহ, মাশাআল্লাহ, দেখছো নি গো, আমার ফুয়ায় পুরা ব্যবসা করা হিকিলাইছে। ও বেটা, তুই হাছাউ কইরে নি দোকান দিতে? আমার তো বিশ্বাস অর না বেটা। ও বাবা, নিজে কিচ্ছু করতাম চাইরাম বা, ঢং করি করি তো দেখলাম না নি, ভালা ব্যবসা অর। অউ চিন্তা করলাম এখান দোকান দিলে তো ভালা অইবো। হুন বাবা, এখান কথা কই, অউ যে অতখান বুঝছস রে পুত, অখানউ বউত্তা। আল্লার গেছে লাখ লাখ শুকরিয়া। এখনো বেটা বুঝবে, দাঁত থাকতে পানি চিবাও। বাবায় যুদি দয়া চোখ বুজিলাই, তে হন্তো পাইতায় নায় তুমরা। আমি তো চাই আমার বাইচ্চাগুতা মানুষ অউক, মানুষর লাখান মানুষ অউক, কুনু একটা কামো লাগউক, যাতে অউ কামটা তার লাইফর উপায় অয়। তুই যুদি রে পুত দোকান দিতে চাস, বাবায় খালি চা নায়, যেতা চাইবে দোকানো একবারে সম্পূর্ণতা বাবায় হারাইয়া দিমু। তার বাদে মাথা বাইন্ধা রে পুত একটা কামো লাগ। ও বাবা, বুঝলাম তো সব তো। অইলে কইরাম, দোকানো যে অত মাল হারাইতাম, পুঞ্জি পাইমু কই? এরে, তুমি চিন্তা কররায় কেনে? পুঞ্জি আমি দিমু। দরকার অইলে আমার সোনার চেইন একটা বেচিয়া নিবায়, নিয়া যত টেকা বাড়ে অত টেকা পুঞ্জি দিয়া একটা ব্যবসা শুরু করো। ও বেটা মনাই, আমারও তো ভালা এক জোড়া আছে। আমরা হরি বউয়ে পুঞ্জি দিমু, তুমরা বাপ বউয়ে ব্যবসা করবায় বেটা। ওই, আমার বউমায় আর আমার বউয়ে হাছা কথা কইছে, তারার লগে আমিও একমত। ডিল বাইনে কিতা করতে বেটা? ইয়ার বাবা দোকান দিলাইতাম, বরকতর মালিক আল্লাহ।